오늘 사도행전 40번째 시간입니다. 마른 장작에 불을 붙여야 젖은 장작도 태운다. 마른 장작에 불을 붙여야 젖은 장작도 태운다 라는 제목으로 우리 하나님 말씀 함께 나누도록 하겠습니다. 사도 바울이 전도 여행을 떠났습니다. 처음 간 곳이 안디옥이라고 하는 지역이었습니다. 열심히 전했습니다. 그런데 사람들의 반응이 이상했습니다. 전혀 말씀을 받아들이지를 않는 겁니다. 말을 하면 계속 토를 달고 네가 누구였는지 아느냐 시비 걸고 그게 진짜 하나님의 말씀 맞느냐 계속해서 비방을 합니다. 45절 보시면 열심히 복음을 전하는데 유대인들이 그 무리를 보고 시기가 가득하여 바울이 말한 것을 반박하고 비방하거늘. 그러니까 뭐만 얘기하면 계속 시비 걸고 전혀 하나님의 말씀을 받아들일 준비가 안 되어 있다라고 하는 것입니다. 오늘 성경은 그랬을 때의 바울의 선택, 그랬을 때의 바울의 반응이 어떠했는가, 오늘 여기에 초점을 맞춰서 하나님 말씀을 한번 보도록 하겠습니다. 우리 어떻게 해야 되는가? 반대에 부딪혔을 때 전혀 말씀이 받아들이지 않는 그 상황 속에서 46절 하나님께서 바울을 어떻게 인도하시느냐? 바울과 바나바가 담대히 말하여 이르되 하나님의 말씀을 마땅히 먼저 너희에게 전할 것이로되 너희가 그것을 버리고 영생을 얻기에 합당하지 않은 자로 자처하기로 우리가 이방인에게로 향하노라. 열심히 했다라고 하는 거예요. 근데 안 받아준다. 계속해서 반대하고 오히려 핍박하고. 그래서 오늘 성령을 통해서 바울의 선택은 뭐냐? 안 되는 곳에서 힘 빼지 않고 되는 곳으로 가겠다. 오늘 이 메시지를 전해주고 있습니다. 오늘 제목을 한번 다시 보여주시면 마른 장작에 불을 붙여야지 젖은 장작에 불 붙인다고 되는 것이 아니다라는 거예요. 마른 장작에서부터 불을 붙이고 난 다음에 불이 더 커지지요. 그 퍼진 불을 가지고 젖은 장작도 태우라고 하는 것입니다. 여러분 젖은 장작 한번 불 붙여보셨습니까? 안 붙어요. 계속 연기만 나고 될 듯 될 듯도 안 해요. 안 붙습니다. 그런데 그거 가지고 하루 종일 씨름하지 말고 그 시간에 옆에 보면 마른 장작 있지 않느냐? 그거 가지고 일단 불을 키워라. 그리고 마른 장작 넣으면 마른 장작도 마르고 나중에 타게 되더라고 하는 것입니다. 이 얘기를 오늘 요약을 하면 우리가 인생을 살아가는 데 있어서 선택을 해야 되고 그 선택한 것에 대해서 집중하는 이런 모습이 필요하다라고 하는 거예요. 우리가 전부 다 할 수가 없습니다. 우리 역량이 그렇게 안 돼요. 시간도 안 되고 기회도 안 되고. 그래서 무엇인가를 선택해야 되고 그 선택한 것에 대해서 집중해야 됩니다. 그것이 사람이든 일이든 사역이든 전도든 다 마찬가지다라고 하는 것입니다. 불 붙이는 거예요. 그 불을 키워나가는 겁니다. 예수님의 사역도 보면 일단 불을 붙이시고 하는 거예요. 그 오병의 기적을 보면 장정들이 예수님 앞에 5,000명이었죠. 그러니까 남녀노소를 다 하면 몇만 명이었습니다. 예수님 하실 수 있었겠죠. 능력이 있으니까 그 2만 명, 3만 명 한꺼번에 성령의 역사를 통해서 뒤집을 수도 있었을 거예요. 그런데 하나님이 일하시는 것을 보면 진짜 중요한 양육을 하실 때는 누구 먼저 하느냐? 12제자를 먼저 교육하세요. 12제자에게 먼저 집중하세요. 그리고 더 중요한 핵심적인 일이 있을 때는 그 중에서도 세 제자 있죠. 베드로, 야고보, 요한. 이 세 명을 가지시고 더 집중을 하세요. 그럼 이 세 명이 불 붙고 이 세 명이 깨달았고 이 세 명이 불을 붙고 난 다음에 나머지 제자들에게 불을 옮기지요. 그리고 불 붙는 제자들이 나가서 5,000명 때로는 3,000명 역사를 이루는 그런 일의 순서를 보이게 된다라고 하는 것입니다. 예수님께서 해주신 것이 뭐냐? 예수님도 어떤 일을 이루실 때는 선택과 집중의 원리가 있었다라고 하는 것입니다. 먼저 불을 붙여야죠. 불을 붙이려면 불 붙는 것, 그건 마른 장작에 불을 붙이고 난 다음에 그 다음에 젖은 장작을 말리든 같이 더 불을 키워서 태우든 그 순서가 분명히 있어야 된다라고 하는 것입니다. 근데 우리는 거꾸로 할 때가 많아요. 고집 부릴 때가 많아요. 내가 일단 이거 찍었어.
이거 시작했어. 그럼 여기서 끝장을 볼 거예요. 젖은 거 네가 이기나 내가 이기나 보자. 계속해서 그거 태우려고 애쓰지요. 시간은 가고 점점 나는 지쳐가고 그래서 결국에는 내가 가지고 있는 불씨마저도 꺼트릴 때가 훨씬 더 많이 있다라고 하는 것입니다. 젖은 장작이 아니라 마른 장작부터 태워야 되는 거예요. 제가 90이다 90. 제가 90이에요. 제가 90이에요. 모르셨어요? 90 중에 유명한 사람들이 몇 명 있습니다. 그 코미디언 구봉서 씨. LG급의 LG가 우리 90 거예요. 그 다음에 구창모 씨라고 아시나요? 옹골매였던 구창모 씨도 90입니다. 그 구창모 씨가 1985년에 솔로 앨범을 냈는데 희나리 이쯤 되면 또 여러분들께서 기대하시는 게 있죠. 또 우리 같은 구씨인데 희나리가 있어요. 저희 좀 유튜브에 올리는 바람에 좀 얌전해졌습니다. 우리끼리 했을 때는 내가 다행이긴 했는데 내가 조금 좀 이렇게 수위를 낮췄는데 희나리 노래를 들어보면 희나리가 무슨 뜻인지 아십니까? 희나리가 젖은 장작이라는 뜻이에요. 젖은 장작, 이것을 희나리다 이렇게 이야기를 합니다. 노래 가사를 한번 쭉 봤어요. 그랬더니 어떤 남자가 한 여자에게 관심을 보이는 거예요. 뜨거운 거예요. 와, 저 여자랑 사랑하고 싶고 저 여자랑 결혼하고 싶고 저 여자랑 사귀고 싶다. 적극적으로 대시를 하는데 그런데 안 되는 내용이에요. 왜 안 될까 이렇게 봤어요. 왜 제목이 젖은 장작일까? 봤더니 남자가 너무 뜨거운 거예요. 한눈에 반한 거예요. 그래서 막 적극적으로 대시를 합니다. 그런데 여자 마음은 희나리예요. 젖은 장작이에요. 나만 뜨겁지 상대방 여자는 전혀 불이 탈, 그 불 붙을 생각을 안 하는 거예요. 그럼 어떻게 됩니까? 불이 안 붙으면 마를 때까지 기다리던지 아니면 그거를 마르게 해주던지 그래야 불이 붙고 그래 불이 붙어야 서로가 마음이 통해서 사랑을 하게 되는 거 아닙니까? 근데 희나리예요. 그냥 쭉 젖어있는 장작이 여자가. 그런데 나는 뜨겁다고 달려드는 겁니다. 당신 없이 못 살아. 당신 없으면 내 생각이 나. 매일 기다리고 그래도 불구하고 결국 마지막의 내용을 보면 난 이렇게 뜨거운데 이 사랑을 저 여인이 받아주지 않아서 나는 버림받았다. 그런 내용이에요. 근데 왜 희나리냐? 그 여인이 마음이 젖은 장작이었다라고 하는 거예요. 그 젖은 장작은 아무리 내가 뜨겁게 해도 안 타더라. 그런 넋두리예요. 그 가사를 후렴 쪽에 보면 나의 잘못이라면 나중에 깨달은 거야. 아, 이거 뭐 잘못됐다. 난 그냥 10번 찍으면 안 넘어가는 나무 있는 줄 알았더니 여자는 나무가 아니구나. 100번 찍어도 안 되는구나. 뭘 잘못했을까? 나의 잘못이라면 그대를 위해 내 마음에 전부를 준 것밖에 없다. 그건 좋아요. 그런데 방법과 때가 잘못된 거예요. 내 마음을 전부 그녀에게 줬어요. 그런데 그 여인은 그 불을 붙일 만한 상태가 아니었다라는 거예요. 젖은 장작이더라. 아무리 애쓰고 애써봤자 불에 붙지 않더라. 상대방이 이렇게 젖어 있는데 불 붙이려면 불 붙어집니까? 근데 그거 안 되는 거 가지고 계속해서 연락하고 계속해서 주변 알짱거리고 계속해서 그러면 그게 심해지면 그걸 뭐라고 그래요? 스토커라고 그래요. 스토커라고 그럽니다. 그거 안 돼요. 나는 뜨겁다 할지라도 상대가 젖은 장작이면 안 되는 거예요. 나는 뜨겁는데 상대가 냉랭하면 그 전혀 사랑이 싹틀 수가 없다라고 하는 것입니다. 저는 이 희나리라고 하는 이 가사가 정말 기가 막힌 것 같아요. 젖은 장작, 젖은 장작. 마른 장작에 불을 붙여야 붙는 거지. 내 주변에 마른 장작이 있어서 그 마른 장작과 함께 불을 붙여야 사랑이 붙는 거지. 젖은 장작 애쓰고 힘쓰고 어디서 그냥 뭐 10번 찍으면 20번 찍고 20번 찍고 100번 찍고 그렇게 천년만년 기다려봤자 그 장작에 불을 붙지 않더라. 그런 내용이
그 희날이라고 하는 노래의 제목입니다. 참 의미가 있는 거죠. 그리고 성령의 역사도 마찬가지다라고 하는 것입니다. 성령의 역사가 한순간에 모든 곳에서 다 일어나지 않아요. 성경을 보고 우리 주변에서 보면 항상 성령의 역사는 마른 장작과 같이 불 붙일 수 있는 준비된 사람에게 먼저 역사하시더라는 거예요. 에베소 먼저 복음이 전파됐어요. 근데 오늘 성경에서 얘기해 주는 게 뭡니까? 먼저 성령의 역사가 임하고 먼저 하나님의 선택이 있었고 먼저 하나님의 복음이 전파됐음에도 불구하고 에베소 전체가 어떤 상태예요? 젖은 장작과 같은 상태더라고 하는 것입니다. 불 안 붙더라는 거예요. 그래서 어떻게 하느냐? 미련 없이 털고 준비된 장작을 향해서 갔고 그 준비된 장작이 이고니온이고 거기서 복음이 전하자마자 폭발적인 성령의 불이 붙고 역사가 일어나고 나중에 보면 그 이고니에서 성령의 불이 활활 타오르서 나중에 에베소까지 같이 성령의 역사가 이루어지는 순서의 바꿈이 있게 되더라고 하는 것입니다. 오늘 51절 52절 보시면 이렇게 설명을 하지요. 두 사람이 그들을 향하여 발에 티끌을 떨어버리고 미련 없이 털고 나왔다라는 거예요. 불 붙이려고 야 그래도 우리가 이게 첫 사역지인데 야 그래도 우리가 여기에 의미가 있지 않느냐? 그리고 안간힘을 쓰고 여기 불 붙이고 난 다음에 다음 계획대로 가자 라고 한 것이 아니라 이게 젖은 장작이다 판단이 들면 다 털어버리고 이곳이오로 가노를 제자들은 기쁨과 성령이 충만하니라. 갔더니 거기서 기다렸다는 듯이 성령의 폭발적인 역사가 있었고 그래서 바울의 선교의 사역이 시작되었다라고 하는 것입니다. 준비된 장작, 불 붙이면 활활 타오르는 그런 장작에서부터 하나님의 성령의 역사가 일어나게 되더라고 하는 것입니다. 여러분 우리가 여기서 우리가 인생을 어떻게 살아가야 될 것인가? 우리가 천년만년 사는 게 아니에요. 우리에게도 유한한 인생이고 기회가 한두 끝도 없이 천년만년 오는 것이 아니다라는 거예요. 늘 한정되어 있고 유한하고 늘 제한되어 있다라고 하는 것입니다. 그러므로 우리가 어떻게 살아가야 되느냐? 안 되는 것 가지고 너무 매달려서 내 인생 전부를 소진하면 안 된다라는 거예요. 오늘 바울과 또 바나바가 고집 부려서 야 그래도 첫 단추부터 우리가 이러면 안 되지. 끝까지 10년이 걸려도 20년이 걸려도 나는 젖은 장작에 불 붙일 거야 라고 했으면요. 사도행전의 역사가 언제 일어나요? 언제 세계 복음화의 역사가 일어나냐는 거예요. 우리도 마찬가지다라고 하는 것입니다. 한정되어 있는 우리의 역량이고 우리의 시간이고 우리의 인생이다라고 했을 때에 중요한 것은 뭐냐? 안 되는 것에 끝까지 고집 부리는 것이 아니라 되는 것부터 불을 붙여야 되는 거예요. 그 불을 가지고 점점 그 불을 키워나가서 안 되는 것까지 포함시켜서 같이 태우는 그런 유한한 존재의 선택과 집중이 반드시 있어야 된다라고 하는 것입니다. 여기 얼마든지 불을 붙일 수 있는데 그 고집 때문에 그 선입견 때문에 그 이것도 저것도 아닌 그런 아집 때문에 우리가 그냥 제자리에 있는 인생이 얼마나 많이 있는지를 모른다라고 하는 것입니다. 전도도 마찬가지예요. 여러분 전도를 가만히 들어보면 이 사람을 내가 전도하고 난 다음에 그 다음 스텝으로 가겠다라고 하는 거예요. 가장 대표적인 것이 내 가족부터 전도하고 내 남편부터 전도하고 내 자식부터 전도하고 그 다음에 나갈 거야. 그러니까 아직 평생을 아직 가족들이 젖은 장작이거든요. 근데 가족도 전도 못하면서 어떻게 내가 딴 사람한테 교회 나가자고 그래. 우리 그렇게 생각할 때가 참 많아요. 그 고구마 전도법이라고 있었습니다. 참 재밌는 전도법이에요. 여러분 고구마를 찌다 보면 고구마 생고구마 넣잖아요. 물에 찌다 보면 이제 익었는지 안 익었는지 젓가락으로 이렇게 눌러보지 않습니까? 그래서 한 10분 지나면 고구마가 젓가락으로 들어가요, 안 들어가요? 안 들어가요. 감사합니다. 안 들어가잖아요. 요즘은 또 에어플라이기 쓰시나요? 이렇게 안 들어가요. 그러다가 한 20분, 30분 하면 이제 고구마가 쑥쑥 들어가지요. 그래서 한 10분, 15분 지나면 반 정도 들어가다가 아직 안 들어가요. 그래서 우리가 어떻게 고구마를 먹습니까? 안 들어가면 이거 아직 생고구마네? 아직 멀었어? 그래요.
한 반쯤 들어가다 딱딱해지면 얘는 덜 익은 고구마네. 그리고 좀 더 기다려요. 근데 어떤 고구마는요 쑥 들어가죠. 그럼 요거 됐다. 그래서 꺼내서 먹는단 말이에요. 이 고구마 전도법을 개발한 분이 그런 얘기를 하는 거예요. 자기 고구마 먹다가 이런 생각을 했는데 사람의 심령이 꼭 이렇더라. 그래서 우리 할 수 있는 게 뭐냐면 교회 다닐래? 너 예수 한번 믿어볼래? 이 얘기는 할 수 있다라는 거예요. 그냥 야 너 교회 한번 가볼래? 야 뭐 너 한번 예수 한번 믿어봐. 그러면 사람들의 반응이 그냥 팔짝 뛴대요. 다시는 그런 얘기하지 말라고. 그러면 속으로 생각하는 거죠. 아 얘는 생고구마구나. 찔르지 말아야지. 기다려야지. 어떤 사람은 듣는 척하다가 결국 그래? 그러면서 막 듣는 척하다가 나중에는 다 교회 욕만 하는 거예요. 목사 욕만 하는 거예요. 얘는 덜 익은 고구마구나. 조금 더 기다려야 되겠다. 근데 어떤 사람은 툭 말을 했어요. 야 교회 가자 그랬더니 갑자기 눈물을 흘려요. 야 교회 가면 이 속은 시원하냐? 야 교회 가면 니네 교회는 목사님이 어떠냐? 무조건 좋다고 그래야 돼요. 아멘. 무조건 좋다고 그래야 돼요. 그래 가자. 그럼 그거 뭐예요? 그거는 다 익은 고구마예요. 아멘. 그냥 찍어서 그냥 다 데려오면 되는 거예요. 아멘. 근데 왜 전도를 실패하느냐? 생 고구마를 계속 찔러대니까 안 되는 거예요. 평생에 아직 익지도 않은 고구마 내가 찔릴 거야. 너 언제 익어? 너 이거야. 다음 고구마를 내가 또 가지고 오지. 평생 그렇게 우리가 반응을 보일 때가 너무나 많이 있다라고 하는 거예요. 고구마 전도법 메시지가 뭐예요? 안 되는 것에 매달리지 말고 기다려. 그거는 기다려야 될 때고 되는 거 이게 얼마나 많으냐? 그거 골라서 향해서 집중하고 에너지를 쏟아 부어야 그래야 일이 된다라고 하는 것입니다. 오늘 바울과 바나바의 모습이 그거예요. 되는 것이 많은데 되는 것부터 불을 붙이는 거예요. 그게 마른 장작이다라고 하는 것입니다. 여러분 경영학 이론 중에 기법 중에 그런 게 있어요. 디마케팅이라는 게 있어요. 디마케팅. 마케팅이라는 게 뭐예요? 물건을 어떻게 하면 많이 팔까? 여기서 시작하는 거예요. 사람들은 어떻게 하면은 많이 팔까? 그럼 많이 물건 있는 대로 관심을 보여야 되고 오게 만들고 그래서 10명이 모이는 거 100명이 오고 100명이 오는 거 1000명이 오게 하면 보는 사람들 중에 사는 사람이 더 많아질 거예요. 그래서 마케팅의 기본은 뭐냐면 많이 관심을 갖게 하고 많이 주변에 오게 해서 많이 구경시키고 그래서 그 사람들 중에 많이 사게 한다. 이게 마케팅입니다. 그런데 D는 뭐냐면 반대예요. 반대 마케팅이라는 것이 있습니다. 뭐냐면 사람들을요 반대하는 못 오게 하는 거예요. 물건을 딱 이걸 팔 거예요. 근데 사람들을 못 오게 만드는 거예요. 이상하죠. 동네 사람들 다 와보세요. 막 광고를 하고 그래요. 야 저거 좋은가 봐. 여기 한번 구경 가볼까? 그래서 물건을 사는데 이거는요 광고도 안 해요. 오는 사람도 못 오게 해요. 반대 마케팅이라고 합니다. 그러면 누가 오느냐? 진짜 살 사람만 오라는 거예요. 진짜 이거 살 수 있는 사람만 오라는 거예요. 우리는 그런 사람만 붙잡겠다라는 거예요. 가장 대표적인 것이 백화점 가면 1층에 명품 매장이 있지 않습니까? 강남 같은 데 가보면요 줄 서요. 이렇게 안에 들어오면 안에 텅텅 비었거든요. 그러니까 한 사람 받고 이 사람 다 보고 사고 가면 그 다음 사람 이렇게 하는 거더라고요. 제가 이해를 못했어요. 아니 사람들 빨리빨리 좀 들어가서 이 사람 저 사람 보고 그래야 하나 팔고 2개 팔지 아니라는 거예요. 명품 같은 경우는 디마케팅의 가장 대표적인 예예요. 아무나 오지 말라는 거예요. 그래서 한 사람 한 사람씩 들여보냅니다. 그러면 여러분 꼭 한번 기회 되시면 줄 섰다가 한번 들어가 보세요. 되게 부담이 돼요. 직원들이 다 달라붙어가지고요. 얼마나 이거 얼마입니다 이것도 안 해요. 얼마나 예의 있고 얼마나 부담 주면서 안 사면 안 될 것처럼. 그래서 깨닫는 게 뭐예요? 나 같은 사람 구경 오면 절대 안 되겠다. 그럼 누가 와요? 진짜 살 사람들에게 시간을 더 주고요. 그렇게 해서 팔 때에 매출이 훨씬 더 높다라는 거예요. 이게 먹혀의 명품에는 선택하는 거죠.
선택하는 거예요. 진짜 살 사람, 진짜 관심 있는 사람, 이 사람들만 와라. 그리고 나는 이 진짜 살 사람들에게 집중하겠다. 이럴 때 그 판매가 먹히게 되더라고 하는 것입니다. 근데 우리가 인생을 살아가면서 이런 모습이 있어야 되는 거예요. 저도 목회하면서 이것저것 다 해보지 않습니까? 예를 들면 오늘 이거 뒤에 있는 이 배경도 해본 거잖아요. 그 저는 실패할지 성공할지 몰라요. 그런데 아무거나 막 하진 않지만 그래도 아무것도 안 하진 않아요. 24년 동안에 뭔가 그래도 열심히 기도하고 준비하고 해봤어요. 아무것도 안 한 적은 없는 것 같아요. 실패는 95% 정도 한 것 같아요. 이거에도 별로 저거에도 별로. 근데 실패만 했겠습니까? 처음에 제가 제일 먼저 뭔가 해보려고 시도했던 것이 뭐냐면 이제 수연마을에 98년들이 왔어요. 마을 주민도 별로 없는데 그때 이상하게 마을 주민들이 교회에 대해서 별로 그렇게 좋게 생각을 안 했다고. 목사에 대해서도 별로 그렇게 퉁명스럽게 하셨고 좀 그랬어요. 그래서 제가 뭘 했느냐면 야, 이 조그만 마을에 이 마을 주민이 일단 교회를 별로 싫어하지는 않게 해야 되겠다. 그러면 첫 번째로 교회라는 소리는 하지 말아야 되겠다. 가뜩이나 별로 마음에 안 드는데 이 교회가 왜 무슨 일이 있었는지 모르겠는데 하여튼 교회라고 그러고 목사라고 그러면 별로 그냥 깍쟁이라고 그러고 별로 안 좋아했어요. 그래서 야, 그렇게 싫어하는 사람들에게 교회 가자 그러면 더 싫어하겠다. 그래서 처음에요. 전도사 때는 교회 가자는 말 한마디도 안 했어요. 그때 한정수 권사님께서 교회 안 다니셨거든요. 그냥 교회 가라는 말 거의 안 했어요. 차 논둥이에 빠지면 차 좀 빼달라고 그런 말만 하고. 교회 가자는 말을 안 했어요, 제가. 왜냐하면 더 미워할까봐. 그 뭐 했느냐? 가만히 지켜다 보니까요. 절 이뻐해주지도 않은 것 같아. 인사는 잘하는데, 야, 젊은 전도사가 왔는데 인사 잘하더라? 뭐 요 정도 소리만 듣는데 안 되겠어요. 그래서 처음에 교인들을 데리고 목욕탕을 가기 시작했어요. 여기 분들 기억나실 거예요. 목욕탕을 갔더니 교인분들이 일단 너무 좋아하시는 거예요. 그래서 어느 누구나 오라. 교회는 안 와도 좋으니까 목욕탕 가시고 싶으신 분들은 오라. 근데 그게 좀 먹혔던 것 같아요. 그러면서 이렇게 오시고 예전에 정말 가겠다는 분들이 많아서 버스를 대절해서요. 영종도 해수피아도 갔어요. 그리고 하고 났더니 이제 사람들의 표현이 우리 목사님. 우리 목사님. 아, 저 교회. 제가 처음으로 뭔가 시도해서 성공한 것이요. 목욕탕이에요. 그때 제가 마을 분들 다 가세요. 그리고 우리 한정수 권사님들이 교회 안 다니실 텐데, 아, 상훈이 아버지, 교회는 안 가셔도요. 목욕탕 한번 가시죠. 그 제 모든 벗은 몸을 처음 보신 게 한정수 권사님. 근데 목욕탕 모시고 갔단 말이에요. 그게 성공했어요. 가끔가다 그렇게 성공하는 것도 있어요. 아니면 주보 예전에 막 16면 기억나시나요? 그래서 성경 읽어야 된다고. 성경 안 읽으니까 성경 퀴즈 내가지고 계속 성경 다 읽지 않았습니까? 그건 뭐 성공했었던 것 같고, 또 그 설교 강해식이 그래서 사도행전 지금 하고 있잖아요. 말씀 하나 딱 붙잡고 이걸 순서대로 쭉 해나가는 거예요. 근데 우리 교회는 이게 좀 맞는 것 같습니다. 그래서 하고 있고, 가장 지금 대표적인 게 새벽 기도죠. 새벽 기도예요. 새벽 기도가 온라인도 하고 밴드도 하고 현장에서도 하고, 그래서 우리 교회 새벽 예배 출석률이 굉장히 높습니다. 되고 있는 거예요. 그래서 제가 요즘에 계속 노래 부르죠. 새벽 예배, 새벽 예배, 새벽 기도 하시라고 날마다 이름 부르고. 왜 그래요? 이게 보면 마른 장작이라고 하는 거예요. 그 제가 다른 거 요즘에 별로 관심 없어요. 계속 새벽에 집중하는 이유가 뭐냐? 이 새벽에 마른 장작, 우리 수요교회 지금의 마른 장작은 제가 판단하고 제가 선택하기는 새벽 기도예요. 이게 되고 있잖아요. 여러분들 바쁘신 와중에도요, 차에서 출근할 때마다 들으시고, 못 들었을 때 밴드 들으시고 계속 하신단 말이에요. 그러면 이 마른 장작, 새벽 기도라고 하는 이 마른 장작에 불을 태웠을 때에 여러분 이 새벽 기도를 통해서 불이 일어나고 여기서 점점 커져서 우리가 생각하지도 못했던 성령의 큰 불을 통해서 하나님께서 일을 이루어 주실 줄로 믿습니다. 근데 제가 계속 고집을 부려요. 딴 것만 하고 딴 것만 쳐다보고 안 된 거 이거 내가 반드시 할 거야.
그럼 여러분도 지치고 저도 지치고 일이 안 되는 거예요. 이게 마른 장작과 젖은 장작의 차이고 우리는 선택을 반드시 해야 한다라고 하는 것입니다. 하나님께서 우리에게 기회를 주셨단 말이에요. 은사를 주셨고 그랬을 때에 그게 뭐냐? 항상 은사라는 게 뭐예요? 남들보다 어렵지 않게 나는 할 수 있는 것. 그거예요. 쉽게 할 수 있는 거. 어렵지 않게 할 수 있는 거. 마른 장작이 그래요. 거기에 불만 붙이면 확 타오르거든요. 거기에 불 붙이고 그 불이 나머지 것들을 태우게 그렇게 선택하고 집중하면 여러분 풍성한 열매를 맺게 될 줄로 믿습니다. 선택해야 되는 거예요. 인생은 두리뭉실을 그냥 다 가자 못해요. 예수님도 그렇게 안 하셨단 말이에요. 그러면 우리는 선택이라고 하는 것을 바꿔 말하면 뭐냐? 어떤 것을 선택했을 때 어떤 것은 버리는 거예요. 그렇지 않습니까? 내가 이것을 선택했을 때에 이것을 선택하는 대가로 다른 것을 밀어놓는 거예요. 근데 우리는 자꾸 이것을 패배라고 생각을 하고 아니면 졌다라고 생각을 하고 아니면 후퇴라고 생각을 할 때가 많이 있다라고 하는 것입니다. 인생은 선택과 집중이라 할 때 선택을 바꿔 말하면 버릴 걸 버릴 줄 알아야 되는 거예요. 아, 얘 아직 젖은 장작이구나. 얘 아직 멀었구나. 그리고 얘는 좀 기다려줘야 되는 거예요. 그리고 마른 장작부터 태울 줄 아는 거. 이 전도도 마찬가지다라고 하는 것입니다. 평생에 딱 한 사람만 전도한 그 얼마나 진 빠져요. 그리고 죽을 때까지 나는요 첫 단추도 못 긋고 전도 한 사람 와 내 남편 하나 전도하고 이제 시작하려고 했더니 내 남편도 내가 전도를 못합니다. 왜요? 평생에 젖은 장작 가지고 씨름하는 거예요. 주변에 보면 얼마나 많은 장작이 많은데 주변 다 불태워보세요. 그 마른 장작이요 젖은 장작이 어느 순간 다 말라 있어요. 인생 그렇게 쉽게 지혜롭게 살아가야 된다라고 하는 것입니다. 교회도 마찬가지예요. 모든 사람이 한 번에 다 은혜 받질 않아요. 모든 사람이 다 한 번에 다 일꾼이 되지 않아요. 그럼 교회에 어떻게 하는 거예요? 지금 일할 사람에게 일하면 되는 거예요. 그 지금 불 붙는 사람이 불 붙이면 되는 거예요. 그리고 그 불이 퍼져서 다음 사람이 퍼지고 다음 사람이 또 퍼지고 그래서 그 불이 나중에 다 합쳐져서 성령의 강한 역사가 이루어져서 지금 에베소에서 안 되고 안디옥에서 안 됐을 때에 이고니아라고 하는 더 조그만 곳에서 불이 일어나니까 나중에 에베소, 안디옥 다 불타게 되는 성령의 역사가 이루어지게 되더라고 하는 거예요. 저는 우리 하나님 앞에서 자꾸 고집과 아집이 아니라 하나님 앞에 지혜를 구하고 선택하고 나에게 주신 마른 장작이 무엇인가 이것을 고민하고 기도하고 여러분 인생에 그 주어진 제한 안에서 정말 많은 것들을 이루는 풍성한 열매를 맺는 복된 인생 되기를 주님의 이름으로 간절히 축원합니다. 젖은 장작 갖고 씨름하면요 정말 지쳐요. 다른 관점에서 보면 여러분 지금 안디옥에서부터 시작됐거든요. 근데 이 안디옥 입장에서 한번 보자고요. 첫 선택을 받은 곳이었습니다. 여기가 복음의 중심이 될 수 있었어요. 여기에서 불이 활활 타오를 수 있었음에도 불구하고 안 받아줬거든요. 준비가 안 돼 있었고 젖은 상태였고 성령이 아무리 역사해도 안 되니까 어떻게 해요? 성령께서 바울과 바나바를 이고니오라고 하는 곳으로 옮기시더라는 거예요. 거기 갔더니 거기서는 기회를 놓치지 않고 성령의 불을 임하게 되더라. 에베소 입장에서 보면 참 아깝지요. 그 기회를 주셨음에도 불구하고 튕겨져 나가요. 그럼 가수 전용록 씨라고 아시죠? 1955년생입니다. 1971년에 16살 때 데뷔를 한 거예요. 데뷔를 했는데 음악적으로는 진짜 천재 소리를 들었던 사람입니다. 그러니까 저도 어릴 때에 전용록 씨 노래를 굉장히 많이 듣고 부르고 자랐는데 저는 봤더니 그걸 누가 그 곡을 준 줄 알았어요. 그냥 노래만 부르는 줄 알았더니 그 곡 대부분을 전용록 씨가 작곡하고 작사한 노래래요. 그래서 지금은 없는데 저작권료만 갖고 있어도 어마어마한 부자가 됐을 것이다. 본인이 그 얘기해요. 빌딩 10개를 살 수 있었을걸요? 지금 하나도 없대. 다 팔아버려가지고. 보면 16, 17살 때부터 노래 히트 치면서 자기는 이런 생각을 했다라는 거예요. 야, 노래처럼 쉬운 게 없구나. 그냥 끄적끄적해서 흥얼거리면 사람들이 뭐 난리를 치더라는 거예요. 그러면 그게 얼마나 귀한 줄 알았어야 되는데
내가 갖고 있는 이 재능을 가지고 이걸 불태우고 살았어야 되는데 이게 하찮아 보이더라는 거예요. 노력하지 않아도 되는 그냥 시시한 것처럼 보이더라는 거예요. 그리고 나서 다른 게 더 멋있어 보이더래요. 그래서 뭐 합니까? 사업한다고 그러다가 다 날려먹고, 투자한다고 그랬다가 다 날려먹고, 영화 한다고 그랬다가 다 망하고, 나중에는 그 저작권도 팔 수 있나 봐요. 그걸 다 팔아버렸대요. 빚 갚느라고. 그래서 이 노래도 전용록 씨 아닐 겁니까? 예, 저작료 되게 대단히 많이 받으실 것 같은데요. 지금 내 거 아니에요. 다 그거마저 팔아버렸어요. 와, 저는 만약에 이 전용록 씨가 자기가 가진 이 재능을 가지고 크게 그의 인생에 있어서 마른 장작이었잖아요. 그것을 태우고 그것을 일으켰다라고 하면 지금 SM의 이수만 회장이나 박진영 씨보다 훨씬 더 큰 영향력을 가지고 그렇게 살아가지고 있지는 않을까. 아쉬운 거예요. 여러분, 하나님께서 우리에게 주신 것이 있는데 마른 장작이 있어요. 야, 여기다 불 붙여서 태우고 크게 나가자. 그런데 우리는 그것을 귀한 줄 몰라요. 시시해 보이고 내가 쉬우니까 그냥 아무것도 아닌 것 같고 하나님이 주신 기회와 찬스라고 생각하지 않아요. 내가 막 노력을 하고 내가 애쓰고 내가 그냥 어떻게든 뼈를 깎는 것, 그래야 이루어야 그게 값어치 있는 것이라 생각을 합니다. 여러분, 우리 인생을 그렇게 힘겹게만 살 때에 저는 젖은 장작에 불 붙이면 뭐 할 거예요? 그것에 평생을 바치면 뭐 할 거예요? 하나님 앞에서 정말 우리 겸손함이 있어야 되는 거죠. 하나님 나에게 주신 이 자리, 나에게 주신 이 쉬운 것, 내가 할 수 있는 이것, 여기에서 우리가 충성을 다하고 이것을 귀하게 여기고 이것을 불태우고 나갈 때에 여러분, 우리의 선택과 그 집중을 통해서 우리의 삶 속에 불씨가 일어나고 그것이 성령의 도우심으로 말미암아 아름다운 큰 역사를 반드시 이루게 될 줄로 믿습니다. 아무 때나 기회가 오는 게 아니에요. 아무거나 할 수 있는 게 다 되는 게 아니다라고 하는 거예요. 하나님 주신 것을 가지고 잘 활용하는 거예요. 이게 지혜라는 거예요. 여러분, 우리가 왜 마른 장작이 있음에도 불구하고 왜 자꾸만 젖은 장작만 보고 그것만 애쓰고 이것 때문에 안 된다고 그러고 이것 때문에 나는 힘들다라고 내 인생은 불 한 번 안 붙는다라고. 하나님의 우리에게 주신 삶의 원리는 뭐냐? 선택과 집중이에요. 그 선택은 여러분, 기도하는 우리에게 하나님께서 보여주게 될 줄로 믿습니다. 되는 곳에 먼저 집중하세요. 할 수 있는 곳에. 그렇죠? 가끔가다 누가 물어봐요. 목사님, 하고 싶은 게 있고 잘하는 게 있어요. 그럼 뭘 해야 돼요? 무조건 잘하는 걸 하세요. 무조건. 잘하는 것에 불 붙이면요, 그 불이 커져서 나중에는 그 역량이 커져서 하고 싶은 것도 할 수 있게 돼요. 근데 잘 못하는데 내가 고집 부려서 이거 하고 싶어서 이거 해요. 그럼 그것도 잘 못하고 맨날 젖은 장작 가지고 연기만 나다가 그냥 할 줄 아는 것도 놓치는, 기회 놓치는 인생이 너무나 많아요. 여러분, 여러분이 할 수 있는 것이 귀한 거예요. 그거 왜 자꾸만 우습게 여기고 하찮게 여기는 것이 아니라 하나님이 주신 그 소중한 것을 가지고 불 붙이시고요. 그것을 가지고 충성하고 그것을 해 나갈 때에 절대 그것이 아무것도 아닌 것이 아닌 우리의 인생의 윤활유가 되고 불씨가 되고 그것을 통해서 우리가 상상할 수도 없는 하나님의 풍성한 성령의 불이 임하게 될 줄로 믿습니다. 선택과 집중의 원리를 가지고 오늘도 나의 삶 자리에서 최선을 다하시는, 그래서 아름다운 열매를 맺는 우리 모든 수연교회 성도 되기를 주님의 이름으로 간절히 축원합니다.